딸넷. 잘 살아라 아들. 딸넷. 자, 아들 딸 낳고 하나. 잘 살아라. 열심히 열심히 살고. 아, 사람 열심히 사는 게 제일 좋은데. 열심히 살고 부모님한테 잘하고 행복해. 일단은 둘이서 뭐든지 다 상의하고. 예, 행복해. 사랑한다. 우리 사위 딸 행복하게 잘 살아. 신혼여행 잘 다녀오고. 어머님 아버님 정말 예쁜 딸 낳아주셔서 너무 감사드리고 저희 행복하게 살겠습니다. 감사합니다. 예쁘게 살고 행복하게 살고 부자로 살고 많이 사랑해. 아들 딸 낳고 행복하게 웃으면서 잘 살아라. 어머님 아버님 이렇게 멋진 아들 낳아주셔서 너무 감사드리고 어머님 아버님이 매일 기도하시는 것처럼 저희 예쁘고 행복하고 감사하며 살도록 하겠습니다. 감사합니다. 사랑합니다. 사랑합니다. 감사합니다. 사랑합니다. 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 사랑에 충만하신 하나님, 오늘 하나님이 영원하신 성령과 크신 은총 안에서 이 두 사람이 혼인 예식을 거행하여 피차에 성경 위에 손을 얹고 굳게 서약하여 부부가 되었사오니 감사를 드립니다. 하나님께서 이 두 사람을 축복하소서. 이들이 오늘 하나님 앞에서 맺은 서약을 존중히 여기어 하나님의 뜻을 따라서 사랑하고 협력하니 원만하고도 평화로운 가정을 이루게 하옵소서. 하나님의 거룩하신 뜻이 이 가정에서 실현되어 이 땅에서부터 천국 생활을 맛보며 항상 하나님께 영광을 돌리는 가정이 되게 하여 주옵소서. 우리 구주 예수 그리스도의 이름으로 기도합니다.
9살까지 이렇게 예쁘게 키워주셔서 너무 감사드리고요. 철없는 딸 이렇게 예쁘게 키워서 시집까지 보내니 너무 감개가 무량합니다. 앞으로 더 효도하고 현주 남편이랑 행복하게 잘 살겠습니다. 감사합니다. 감사합니다. 엄마 아빠 여태까지 길러주셔서 너무 감사하고 잊지 않고 평생 행복하게 살도록 하겠습니다. 감사합니다. 사랑하는 현주야, 세영아, 행복하게 잘 살아라. 현주야, 세영아, 사랑해. 사랑한다. 현주야, 세영아, 축복해. 그리고 사랑해. 행복하게 살기를 바란다. 예쁜 애기도 낳고. 현주야, 세영아, 사랑해. 우리 세영이 딸 사이 땡주. 행복하게 잘 살고 지구 끝까지 가더라도 같이 가야 되고 알았지? 그래, 부모님한테 잘하고 형제들한테 잘하고 잘 살아라. 엄마 아빠 그거밖에 없다. 현주 세영이 사랑해. 사랑해. 부모님 사랑합니다. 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 사랑합니다.